శ్లోకం చెప్పేయండి మాతాజీ. హరే కృష్ణ. హరే ఒక్క నిమిషం మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, హరే కృష్ణ ప్రణామాలు ప్రభుజీ. హరే హరే కృష్ణ కృష్ణ. ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణాం. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ దండవత్ ప్రణాం. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. నాకు మీరు హరే కృష్ణ కూడా చెప్పాల్సిన అవసరం లేదు, చాలా బాగా చెప్తున్నారు మీరందరూ. దయచేసి కంటిన్యూ చేయండి. హరే కృష్ణ. నారాయణ నమస్కృత చెప్పారు ప్రభుజీ, మీరు చెప్పించండి ప్రభు. హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరస వందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సో సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయపతాక మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గిరి సభ చరణ భక్తి వేదాంత స్వామి శ్రీ రూపాదుల వారు నా చేత ఎంతమేరని పలికిస్తారు, నేను ఎంతమేరని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్పునిలితమేన తస్మై శ్రీ గురువే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితమేన భూతలే స్వయం రూపకదామహం దదాతి సుఖదాంతికం. हे कृष्ण करुणा सिंधु दीनबंधु जगतपति गोपेश गोपिका कांत राधा कांत नमस्ते तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नाम्ने नमो आचार्यपादाय निताय प्रदायिने गौरकतादावदाय नगरग्रामतारिणे नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्ने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देश तारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवसदि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. యా మాతాజీ మీరు ప్రభుజీ శ్లోకం చెప్పించండి మీతో. నారాయణం నమస్కృత్య ప్రభుజీ చెప్పిస్తారని. ఓం నమో భగవతే వాసుదేవాయ. ఓం భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరోత్తమం దేవీం సరస్వతీం వ్యాసం సరస్వతి వ్యాసం తతో జయముదీరయేత్. జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు భద్రేషు కిం భాగవత సేవయా సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికే భక్తి నైష్ఠికే కృష్ణాయ వాసుదేవాయ కృష్ణాయ వాసుదేవాయ దేవకీనందనాయ చ దేవకీనందనాయ చ నందగోపకుమారాయ నందగోపకుమారాయ గోవిందాయ నమో నమః. నమో నమః. కంటిన్యూ చేయండి. ఇత్యుక్తస్తం పరిక్రమ్య ప్రణమ్య చ నృపార్భకః యయౌ మధువనం పుణ్యం హరేశ్చరణ చర్చితం. బృందామాతాజీ, లక్ష్మణ్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఇత్యుక్తస్తం పరిక్రమ్య ప్రణమ్య చ నృపార్భకః యయౌ మధువనం పుణ్యం హరేశ్చరణ చర్చితం. హరే కృష్ణ ప్రభుజీ. ఇత్యుక్తస్థం పరిక్రమ్య ప్రణమ్య చల్పార్భకః యయౌ మధువనం పుణ్యం హరే చరణ చర్చితం. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభు ప్రణామాలు. ఇత్యుక్తం పరిక్రమ్య ప్రణమ్యం చ చల్పార్భకః యయౌ మధువనం పుణ్యం హరేశ్చరణ శరణం చర్చితం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ గురూజీ. హరే కృష్ణ గురూజీ. చెప్పండి మాతాజీ. ఇత్యుక్తస్తం పరిక్రమ్య ప్రణమ్య చ రూపార్భకః యయో మధువనం పుణ్యం హరే చరణ చర్చితం. హరే కృష్ణ. విశాలవతి మాతాజీ, శ్రీనివాస సేవక మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఇత్యుక్తస్థం పరిక్రమ్య
प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरे चरणचर्चितं। हरे कृष्ण प्रभु, धन्यवाद। హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ఇత్యుక్తం పరిక్రమ్య ప్రణమ్యచ్చ నృపార్భకః యయౌ మధువనం పుణ్యం హరేశ్చరణ చర్చితం. హరే కృష్ణ శశికళ ప్రభుజీ. మాతాజీ, సరళాదేవి మాతాజీ. हरे कृष्ण प्रभु जी। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपात्मकः ययो मधुवनं पुण्यं हरे चरणचर्चितम्। हरे कृष्ण प्रभु जी। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितम्। వసుంధర మాతాజీ, భక్తవత్సల మురారి ప్రభుజీ. हरे कृष्ण प्रभु जी। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितम्। हरे कृष्ण। हरे कृष्ण प्रभु। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरिचरणचरितं। हरे कृष्ण प्रभु। నాగరత్నం మాతాజీ, రామనారాయణ ప్రభుజీ. हरे कृष्ण प्रभुजी, प्रणामाल प्रभुजी। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरे चरणचर्चितं। हरे कृष्ण प्रभुजी, धन्यवादाలు प्रभु। हरे कृष्ण प्रभु जी। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितं। हरे कृष्ण प्रभु जी। రామకృష్ణ శాస్త్రి ప్రభుజీ, ఉజ్వల మాతాజీ. हरे कृष्ण प्रभु जी, प्रणामाल। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितं। हरे कृष्ण प्रभु जी। हरे कृष्ण। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययो मधुवनं पुण्यं हरेश्चरणचर्चितं। हरे कृष्ण। సూర్యప్రకాశరావు ప్రభుజీ, గిరిజా మాతాజీ. हरे कृष्ण प्रभु जी, प्रणामालु। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरिश्चरणचर्चितं। हरे कृष्ण प्रभु जी, प्रणामालु। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितं। हरे कृष्ण प्रभु। మంజువాషిని మాతాజీ, వసంతబాయి మాతాజీ. इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरे चरणचर्चितं। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी, प्रणामालु। इत्युक्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरिचरणचर्चितं। నళిని మోహన్ మాతాజీ. हरे कृष्ण प्रभु जी। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितं। हरे कृष्ण प्रभु जी। బృందా మాతాజీ, మీనింగ్స్ అనువాదం చెప్పిస్తారా? చెప్పిస్తాను ప్రభుజీ. హరే కృష్ణ ప్రభు. ఇతి ఆ విధముగా, ఇతి ఆ విధముగా, ఉక్తః పలుకుబడింది, పలుకబడి, తం ఆయనకు నారదముని పరిక్రమ్య ప్రదక్షిణ చేసి చ కూడా నృపార్భకః కుమారుడు యయౌ వెడలెను మధువనం
బృందావనమునందలి మధువనము బృందావనమునందలి మధువనము పుణ్యం శుభకరము పుణ్యం శుభకరము పుణ్యతమమగు పుణ్యతమము పుణ్యతమమును పుణ్యతమమగు ఆగు హరే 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 శ్రీకృష్ణుని శ్రీకృష్ణుని చరణ చర్చితం చర్చితం పాదపద్మ చిహ్నితము అనువాదం బై శ్రీల ప్రభుపాద్ కీ జై. ఆ విధముగా ఉపదేశింపబడినంతటా రాకుమారుడగు ధ్రువుడు తన గురువగు నారదునికి ప్రదక్షిణం గావించి వందనములొసగెను. పిదప అతడు సదా కృష్ణ పాదపద్మ చిహ్నితమై ఉండి తత్కారణమున విశేషముగా శుభకరమైన మధువనమునకు పయనమయ్యెను. హరే కృష్ణ. ఆ విధముగా ఉపదేశింపబడినంతటా రాకుమారుడగు ధ్రువుడు తన గురువగు నారదునికి ప్రదక్షిణము గావించి వందనములొసగెను. అతడు పాద పద్మ చిహ్నితమై ఉండి విశేషముగా శుభకరమైన మధువనమునకు పయనమయ్యెను. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు దీనికి ప్రభుజీ. హరే కృష్ణ. భాష్యం లేదు. హరే కృష్ణ. ఇత్యుక్తస్థం పరిక్రమ్య ప్రణమ్య చ నృపాభ్రకః యయౌ మధువనం పుణ్యం హరేశ్చరణ చర్చితం. ఫైనలీ బృందావన్ గురించి మళ్ళీ వచ్చింది ఇక్కడ డిస్కషన్. సో అది రాధారాణి యొక్క ప్లేస్. అది కృష్ణుడి ద్వారా క్రియేట్ చేసిన ప్లేస్ కాదు. ఇది బృందావన్ బ్రహ్మ ద్వారా క్రియేట్ చేయబడిన ప్లేస్ కాదు. కృష్ణుడు బ్రహ్మకి ఇచ్చిన క్వాలిఫికేషన్, అతనికి ఇచ్చిన వర్క్ ఏంటి అని అంటే ప్రోజని, సృష్టిని అతను ఇది చేయాలి. సృజనకర్త. అతను సృష్టి యొక్క సృజనకర్త. మనుషుల్ని మరియు మనుషులకి తగినట్టుగా ఉండే ఒక వసతిని కలిగించేదానికి అతను అధిపతి. కేవలం భూలోకమో లేకపోయిందా సోలార్ సిస్టంలోని మనకుండే ఆ గ్రహాలు వాటిని మాత్రమే కాదు, మన ఎంటైర్ ఒక జగదాండం అంటే దాన్ని ఇంగ్లీష్లోని గ్యాలక్సీ అంటారు. సో ఒక జగదాండానికి మొత్తం అంతా కూడా దాంట్లో నుండి కొన్ని కోట్లాది సోలార్ సిస్టమ్స్ అన్నిటికీ కూడా అధిపతి ఎవరు అని అంటే బ్రహ్మ. సో అలాంటప్పుడు భూలోకంలోనే కాదు, ఈ బ్రహ్మాండంలోని సమస్తంగా క్రియేట్ చేసినవన్నీ కూడా దాని సృజనకర్త ఎవరు? బ్రహ్మనే. కానీ బృందావన్ ఒక్కటే ఏంటి అని అంటే అది రాధారాణి యొక్క క్రియేషన్. సో బృందావన్ మరియు మాయాపూర్ ఇవంతా కూడా రాధారాణి క్రియేషన్. మరి అక్కడ ఎవరు ఉండాలి? వాళ్ళకి నచ్చిన వాళ్ళే ఉండాలి. సో ఇప్పుడు మీరు ఒక ఇల్లు కొనుక్కున్నారు అంటే ఆ ఇంట్లో ఎవరు ఉంటారు? మీరు ఎవరినైతే అలో చేస్తారో వాళ్ళే ఉంటారు. ఎవరు పడితే వాళ్ళంతా ఉండేదానికి లేదు. మిగతా అంతా కూడా అపార్ట్మెంట్స్లోని ఎవరైనా ఉండొచ్చు. కానీ మీరు ఏదైతే మీ చాయిస్ కోసం అని మీరు బిల్డర్ని అడిగి కొత్తగా మీకోసం అనేసి అనుకూలంగా మీకు అనుకూలంగా ఒక తయారు చేయించుకున్నారో దాంట్లో ఎవరిని ఉండనిస్తారు? సత్రం కాదు అది. అది కేవలం మీకోసమని మాత్రమే తయారు చేయించుకున్నారు. బట్ దాంట్లో కొంతమందిని అలౌ చేస్తారు. సో వాళ్ళు ఉండొచ్చు. అదే రకంగా బృందావన్ అనేది ఎప్పుడైతే కృష్ణుడు నికుంజ నుంచి మళ్ళీ ఇక్కడికి వచ్చారో లేక రావాలనుకున్నారో అప్పుడు కృష్ణుడు అడిగారు రాధారాణిని, అసలు ఇంతకీ రాధారాణి ఎవరు తెలుసా ఎవరికైనా?
లాదిని శక్తి ప్రభుజీ శ్రీకృష్ణ అలాదిని శక్తి కరెక్ట్. కానీ అసలు సృజన ఎక్కడి నుంచి అయింది? ఎందుకోసం అయ్యారు? రాధారాణి ఎందుకు అసలు వచ్చారు? ఈ లోకానికి ఎందుకు వచ్చారు? అంటే భక్తి, ఆయనకి భక్తులందరూ తనను సేవిస్తారు కదా, భక్తి ఎలా ఉండాలో తెలుసుకోవాలని ఆమెను సృజించాడు అని అది చెప్తారు. చైతన్య మహాప్రభు వచ్చింది ఆ రకంగా. పద్మాలు భగవంతుడి పాద పద్మాలే కావాలా అంటారనేసి భక్తులు ఆ పాద పద్మాల్లో ఏమున్నాయి అని తెలుసుకోవడానికి కోసం వచ్చాము అని అది చెప్పినట్లు. శేషశాయి. అది శేషశాయి. అతను బటన్ వేలు, కాలు యొక్క బటన్ వేలు నోట్తో చప్పరిస్తూ ఉంటారు, ఎందుకంటే దాంట్లోని మధు ఉన్నది అని. కానీ రాధారాణి అందుకోసం కాదు. యాక్చువల్గా రాధారాణి ఎవరనంటే, కృష్ణుడు ఎప్పుడైతే మోహిని అవతారం ఎత్తున్నారో అప్పుడు ప్రతి ఒక్కరు ఇంక్లూడింగ్ శివుడు కూడా ఎంత అందంగా ఉన్నది ఈమె నాకు భార్యగా ఉంటే బావును అన్నట్టుగా ప్రతి ఒక్కరూ అనుకుంటూ. కానీ ఇంతమంది దేవీ దేవతలు ఇంత అందంగా ఉన్నారు ఒక భామ, ఒక లేడీ, సో నాకు భార్యగా దొరికితే బావును అన్నట్టుగా ప్రతి ఒక్కరు అనుకున్నారు. కానీ సూర్య భగవానుడు ఒక్కడే అనుకున్నారంట, అబ్బా ఎంత అందంగా ఉన్నది, ఇంత అందమైన నా కూతురు ఉంటే ఎంత బాగుండేది అని అనుకున్నారంట. సో దానికి మిగతా వారి యొక్క ఆలోచనలకి భగవంతుడు చెలించలేదు. కానీ సూర్య భగవానుడి యొక్క ఈ కోరికని భగవంతుడికి చాలా నచ్చింది. సరే, సూర్య భగవానుడి దగ్గరికి వచ్చి అందుకోసం చెప్పారంట, నేను వస్తాను, నేను వచ్చినప్పుడు నేను మీ యొక్క కోరికను పూర్తి చేస్తాను అని. ఆ సూర్య భగవానుడే వృషభాను మహారాజ్. సో వృషభాను మహారాజ్కి కూతురుగా, సో ఎప్పుడైనా సరే కూడా రాధారాణి అయోనిజ. ఆవిడేంటి అని అంటే ఎప్పుడు ఒకరికి జన్మలోని వచ్చే ఆవిడ కాదు, ఆవిడ కూడా భగవంతుని యొక్క స్వరూపమే. సో కృష్ణుడికి రాధారాణికి వ్యత్యాసం లేదు. ఇంతకుముందు చెప్పినట్టుగా మాతాజీ హలాదిని శక్తి. మనం చెప్పే హరే కృష్ణ మహామంత్రంలోని హరే అంటే ఎవరు అని అంటే ఇంటర్నల్ పొటెన్సీ ఆఫ్ కృష్ణ, అదే శ్రీమతి రాధారాణి. సో ఆ శ్రీమతి రాధారాణి సో అయోనిజ ఆవిడ. కాబట్టి ఆవిడ జన్మ తీసుకోరు. అందుకోసం సీతాదేవి రూపంలో ఎప్పుడైతే వచ్చారో, ఆవిర్భవించారో, అప్పుడు ఆవిర్భవించడం కూడా కాదు, ప్రకటమయ్యారు. సో అక్కడ సీతాదేవి రూపంలో వచ్చినప్పుడు అప్పుడు ఒక నాగలితో దున్నినప్పుడు అక్కడ పెట్టిలో దొరికారు. అండ్ ఇక్కడ రాధారాణి రూపంలో వచ్చినప్పుడు ఒక దీంట్లోని యమునా నదిలోని ఒక కమల పువ్వులో మీద వచ్చారనమాట. సో తన మదర్ ఎవరు? రాధారాణి యొక్క మదర్, తల్లి సుతీదేవి. సునయన ప్రభుజీ కీర్తిదాదేవి. కీర్తిదా అండ్ వృషభాను మహారాజ్. కీర్తిదాదేవి మరియు వృషభాను మహారాజ్. సో దా అంటే ప్రదానం చేయడం, యశోద అంటే యశాన్ని ఇచ్చేవారు, యశముని పంచేవారు. కీర్తిదా అంటే కీర్తిని ఇచ్చేవారు. సో కాబట్టి కీర్తిదా సుందరి మరియు వృషభాను మహారాజ్కి సో తెల్లారుతూనే సరే బ్రహ్మముహూర్తంలోని ఎప్పుడైతే అతను సంధ్యావందనంకి యమునా నది ఒడ్డుకి వెళ్ళారో, సో బృందావనంలో ఎక్కడున్నది రాధారాణి యొక్క ప్లేస్, ఎక్కడైతే రాధారాణి దొరికారు తెలుసా? బర్సానాపూర్ అక్కడ కాదు, నది దగ్గర, నదిలో దొరుకుతుంది. బర్సానా అయితే కాదు. కాదు. తెలుసా ఎవరికైనా? చూసాం ప్లేస్ ప్రభుజీ, మర్చిపోయి ప్లేస్ చూసాం, ప్లేస్కి వెళ్ళాం. ఓకే, దాన్ని రావల్ అంటారు. రావాలి. రావాలి, కరెక్ట్. ఓకే, సో 1 minute ప్రభుజీ, నేను మీకు ఒక ఫోటో పంపిస్తాను. టెంపుల్ ఉంది ప్రభుజీ, చూసాం అక్కడ. ఎస్. సో అక్కడ రాధారాణిని దోగాడుతున్నట్టు ఫోటో ఇది, అక్కడ విగ్రహం చూసాం. కరెక్ట్. సో అక్కడ
రాధారాణి అక్కడే దొరికారన్నమాట. సో కాబట్టి హరే కృష్ణ ప్రభుజీ. వన్ మినిట్ ప్రభుజీ, 1 minute మాత్రం. మధ్యలో కట్ అయిపోతుంది. హరే కృష్ణ. నేను ఫోటో పంపిస్తున్నాను రామకృష్ణ ప్రభుకి. వచ్చిందా ప్రభుజీ ఫోటో? వచ్చింది ప్రభుజీ. అది ఒక్కసారి దాన్ని పెట్టగలిస్తే అందరూ దర్శనం చేసుకుంటారు. లేదే ప్రభుపాదులా కనిపిస్తున్నారు. చంద్రావతి మాతాజీ మీకు పంపించాను. ప్రభు నాకు ఒకసారి కోహోస్ట్ ఇవ్వండి ప్రభుజీ. ఓకే 1 minute, సారీ, పోస్ట్ ఇచ్చేస్తాను మీకు. ఎస్ ప్రభుజీ. సో ఇక్కడ మనకి రాధారాణిని మామూలుగా మిగతా దగ్గర కిషోరీజీ అని అంటారు. ఎక్కడ కూడా బృందావనంలోని రాధారాణిని పేరు పెట్టి పిలవరు, రాధా అని చెప్పని పిలవరు. కిషోరీజీ, శ్యామాజు ఆ రకంగా పిలుస్తారు. సో బృందావనంలోని శ్యామాజు, కిషోరీజు ఆ రకంగా పిలుస్తారు. కానీ ఇక్కడ రావల్లోని శ్రీమతి రాధారాణిని పిలిచేది కిషోరీజు అని కూడా కాదు, లాడ్లీ జూ అని పిలుస్తారు. లాడ్లీ అని అంటే ముద్దుల బిడ్డ అని, చిన్న పాప. సో పాకుతుండే ఆ శ్రీమతి రాధారాణి ఇమేజ్ పర్లేదు డౌన్లోడ్ పర్లేదు చేసి పర్లేదు పర్లేదు మాతాజీ, టైం డౌన్లోడ్ పడుతుంది. ఎస్, ఓకే, చూసాం. ఎన్లార్జ్ చేయించండి. హరి బోల్. సో ఇది రాధారాణి యొక్క దివ్యమైన స్వరూపం. శ్రీమతి రాధారాణి చిన్న పాప రూపంలోనే అక్కడ ప్రకటమైంది. అండ్ ఇది అసలు బృందావన్కి ఒరిజినల్ బృందావనేశ్వరి ఎవరు, బృందావన్ యొక్క అధిపతి ఎవరు అని అంటే రాధారాణి. రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. సో ఇది శ్రీమతి రాధారాణి ఈవిడ. సో బృందావనంకే కాదు, కృష్ణుడు యొక్క హృదయానికి కూడా అధిపతి. సో అందుకోసమనే అక్కడ రాధే రాధే శ్యామ్ మిలాదే, రాధారాణి కృప చూపిస్తేనే కృష్ణుడు మనకు దక్కుతారు. రాధారాణి కృప లేకుండా ఇంకేమీ జరగదు. సో అందుకోసం శ్రీమద్ భాగవతంలో కూడా ఉన్నది, సత్యం సత్యం పునః సత్యం, సత్యమేవ పునశ్చయ వినా రాధ ప్రసాదేన మత్ ప్రసాదేన న లభ్యతే. సో కృష్ణుడి యొక్క కృప అనేది రాధారాణి యొక్క కృప లేనిది దక్కదు. చూడండి, అందుకోసం పక్కన ఒక బొమ్మ కూడా ఉంది ఇక్కడ. సో ఎన్లార్జ్ చేయగలరా మాతాజీ ఆ ఫోటోని? చంద్రావతి మాతాజీ కొద్దిగా జస్ట్ ఎన్లార్జ్ చేసి చూపించండి. హరే కృష్ణ ప్రభుజీ. ఎన్లార్జ్ స్క్రోల్. మీకు పైన రైట్ సైడ్ లో జూమ్ 52 పైన పర్సెంటేజ్ ఉంది కదా మాతాజీ, 52%. వాళ్ళే కూడా చేసుకోవచ్చు ప్రభుజీ. కర్సర్ పైన. ఓకే, ఇక్కడ ఇది షేరింగ్ ఇది అడ్డం వచ్చింది ప్రభుజీ. వచ్చింది మాట్లాడి. ఓకే ఓకే. సో ఒకవేళ కనిపిస్తోందంటే చూడండి, అక్కడ పక్కన ఒక బొమ్మ కూడా ఉన్నది చిన్నపిల్లలకి పెట్టినట్టుగా. కనిపిస్తుంది ప్రభు. సో అది ఎందుకు అనంటే అక్కడ రాధారాణి దేవాది దేవుడు యొక్క ఫలాదిని శక్తి అన్నట్టుగా కాదు, అక్కడ బృందావనంలోని కృష్ణుడిని కూడా ఒక ముద్దుల బిడ్డలాగానే చూస్తారు. అండ్ రాధారాణిని కూడా అక్కడ ఏంటి అని అంటే ఒక చిన్న పాపలాగా చూస్తారు, ముద్దుల పాపలాగా. చిన్న పాపను, అందులోని పిల్లల్లోని ఆడపిల్ల అనేసరికి ఇంకా సుకోమలంగా ఉంటారు. సో వారిని చూడంగానే కేవలం వారిని ముద్దు చేయాలనిపిస్తుంది అనమాట. ఎందుకో తెలియదు, ఒక ప్రేమలాగా అనిపిస్తుంది. సో
ఎందుకంటే చిన్నపిల్లలు ఉండేదే అంత సహజంగా ఉంటారు. అందులోని ఆడపిల్లలు ఏంటి అని అంటే ఇంకా ముద్దుగా అనిపిస్తారు. సో అలాంటిది త్రిలోకాలకి కూడా అధిపతి అయిన కృష్ణుడి యొక్క హృదయేశ్వరి శ్రీమతి రాధారాణి. సో ఆవిడ ఇంకెంత అందంగా ఉంటారు, ఇంకెంత ముద్దుగా ఉంటారు. సో కృష్ణుడి యొక్క మనసునే దోచేశారు అని అంటే కృష్ణుడు ఎటువంటి వారు అని అంటే కందర్ప కోటి కమనీయ విశేష శోభం. సో కందర్పులు అంటే కామదేవతలు, కోటి అంటే కోట్లాది కామదేవతల్ని అతను వారు కూడా కోట్లాది ఇతను కూడా వీళ్ళు కూడా సరి సమానంగా ఉంటారంట కృష్ణుడికి, కామదేవతలు కూడా. అది కృష్ణుడి యొక్క అందం. అండ్ అలాంటి కృష్ణుడి యొక్క మనసునే దోచారు అని అంటే శ్రీమతి రాధారాణి అందులో చిన్న పాపగా ఉండేటప్పుడు ఇంకెంత ముద్దుగా ఉంటారు అసలు. ఎవరికైనా సరే కూడా అసలు శ్రీమతి రాధారాణిని ఒక్కసారి చిన్న పాపగా చూశారు అని అంటే ఈమె నా కూతురు అయితే ఎంత బాగుండేది అన్నట్టుగా అనిపిస్తుంది. అంతా ముద్దు అనిపిస్తారు శ్రీమతి రాధారాణి. సో ఇది బృందావనం. సో అది ఆవిడ స్థలం అది. సో ఈరోజు క్లాస్ అంతా కూడా శ్రీమతి రాధారాణి కోసం అర్పిస్తూ సో జయ జయ శ్రీ రాధే. సో శ్రీమతి రాధారాణి పేరు చెప్పుకొని మనందరం క్లాస్ ఈరోజు చెప్పుకుందాం. ఇన్ఫాక్ట్ కృష్ణుడు కూడా చెప్పున్నారు. సో రా ఉచ్చారణ మాత్రేణ యామి శ్రవణ లోభత్ ధా ఉచ్చారణం తత్పశ్చాత్ దదామి భక్తిరుత్తమం. సో దయచేసి నాతో పాటు అందరూ చెప్పండి. రా ఉచ్చారణ మాత్రేణ యామి శ్రవణ లోభత్ ధా ఉచ్చారణం తత్పశ్చాత్ దదామి భక్తిరుత్తమం. సో రా అని ఎవరైనా చెప్పారు అని అంటే రాతోని రామ అని చెప్పాలనుకోవచ్చు, రాతో రావణ అని చెప్పాలనుకోవచ్చు, ఏదైనా చెప్పాలనుకోవచ్చు. కానీ రా అని చెప్పగానే వెంటనే పరిగెత్తుకుంటూ కృష్ణుడు ఎక్కడున్నా సరే కూడా వచ్చేస్తారంట. ఏం చెప్తారో వీరి తర్వాత అని మనం ఇంకా కంప్లీట్ చేయకముందే వచ్చేస్తారంట. కానీ అదే రా వెంటనే మనం ధా అని చెప్పామనంటే, రాధా అని చెప్పామనంటే కృష్ణుడి యొక్క హృదయం అక్కడే కరిగిపోతుంది. సో కరిగిపోయి భక్తి ఉత్తమం అంటే ఉత్తమమైన భక్తిని ప్రసాదించేస్తారు కృష్ణుడు. అన్నిటికంటే సింప్లెస్ట్ మార్గం. సో దానికి ప్రూఫ్ ఏమున్నది? కృష్ణుడికి రాధారాణి పేరు వినంగానే లేకపోతే ఎవరైనా రాధా పేరు చెప్పగానే భక్తి ఉత్తమమైన భక్తి ఇస్తారనే దానికి ప్రూఫ్ ఏముంది? ఎవరికైనా తెలుసా? సాక్షాత్ జగన్నాథ స్వామి ఎవరు అని అంటే రాధారాణి గురించి ఎప్పుడైతే ఈవిడ చెప్పారో రోహిణీదేవి, అప్పుడు కృష్ణుడు కేవలం వింటున్నారు. అక్కడ కేవలం రాధారాణి గురించి వింటేసరికే అతని చేతులు లోపలికి కుంగిపోయాయి, కాళ్ళు కూడా కుంగిపోయాయి. అందుకోసం మీరు జగన్నాథ స్వామి విగ్రహాలు చూసారంటే చేతులు అంటే ఆ రిస్ట్ అనేది ఉండదు. సో చేతులంతా కూడా లోపలికి వెళ్ళిపోయింది, కాళ్ళు పూర్తిగా లోపలికి వెళ్ళిపోయింది. అంత ప్రేమ. ఆయన కళ్ళల్లోంచి అశ్రుధారలు కారుతోంది. సో కళ్ళు పెద్దదైపోయింది. సో అది నిజమైన ప్రేమ శ్రీమతి రాధారాణి కోసం అనేసని కృష్ణుడి యొక్క భావం అది. సో యాక్చువల్గా రాధారాణి కోసమని అంతలాన తప్పించిపోతూ ఉంది కృష్ణుడు. సో అలాంటిది ఆలోచించండి. ఎప్పుడైతే శ్రీమతి రాధారాణి గురించి మనం చర్చ చేస్తామో అప్పుడు కృష్ణుడు ఖచ్చితంగా ఎక్కడో ఉండరు. మనం ఎక్కడైతే చర్చిస్తున్నామో శ్రీమతి రాధారాణి గురించి అక్కడే ఉంటారు. అందుకోసమే జగన్నాథ స్వామికి అన్నిటికంటే ప్రియమైన ఇది ఏంటి చెప్పండి? జగన్నాథ స్వామికి ప్రియమైన శ్లోకాలు ఏ శ్లోకాలు చదివితే జగన్నాథ స్వామి ఖచ్చితంగా ప్రకటమవుతారు? జయదేవుని అష్టపదులు ప్రభుజీ. హరే కృష్ణ. ఎస్, జయదేవ గోస్వామి ద్వారా రచింపబడిన అది గీత గోవిందం. అది అన్నిటికంటే ప్రియమైనది. దాంట్లో అన్నిటికంటే ప్రియమైన శ్లోకం ఏది?
అది సాక్షాత్ జయదేవ్ గోస్వామి కూడా కాదు, కృష్ణుడే వచ్చి రాసిన శ్లోకం ఒకటి ఉంది. ఎవరికైనా తెలుసా అది? తెలుసు కానీ ఇలా నేర్చుకోలేదు ప్రభుజీ. హరే కృష్ణ. స్మరగరళ ఖండనం మమ శిరసి మండనం దేహి పాద పల్లవ ఉదారం. సో ఈ శ్లోకం అనేది సాక్షాత్ కృష్ణుడు వచ్చి రాశారు. ఎందుకనంటే శ్రీమతి రాధారాణి కోసమని యాక్చువల్గా అతనికి జయదేవ గోస్వామికి స్వప్నంలో వచ్చి భగవంతుడు ప్రేరేపిస్తున్నారనమాట, ఈ శ్లోకం ఈ రకంగా రాయాలి అని. సో మిగతా అన్ని శ్లోకాలు రాసేశారు. ఈ శ్లోకం ఎప్పుడైతే వచ్చిందో దీని అర్థం ఏంటి అని అంటే, సో స్మర గరళ ఖండనం మమ శిరసి మండనం. సో చాలా చాలా తలనొప్పి వేస్తోంది నాకు, చాలా చాలా నొప్పిగా ఉన్నది నాకు. దేహి పాద పల్లవ ఉదారం, అంటే మీ పాద ధూళిని దయచేసి నాకు ఇవ్వండి, నా నుదుటికి నేను రాసుకుంటాను, రాసుకుంటే నాకు ఆ తలనొప్పి తగ్గుతుంది అని. సో ఈ రకంగా కృష్ణుడు అందరినీ కూడా అడుగుతున్నారు. సో ఫస్ట్ బ్రహ్మ దగ్గరికి వెళ్ళారు, మళ్ళీ శివుడి దగ్గరికి వెళ్ళారు, నారదుడి దగ్గరికి వెళ్ళారు. ఎవరి దగ్గరికి వెళ్ళినా సరే కూడా వాళ్ళకి తెలుసు దేవాది దేవుడికి వాళ్ళ యొక్క పాదధూళి అనేది ఇచ్చారు అని అంటే మాత్రం వాళ్ళు నరకానికే వెళ్తారు. నరకానికి కూడా కాదు, సో వారికి ఏంటి అని అంటే అధోగతి అయ్యేదానికి అవకాశం లేదు ఎవరికి కూడా. సో దాని తర్వాత ఫైనల్గా వచ్చారు బృందావనంకి. అక్కడ గోపికల దగ్గర అడిగేసరికి ప్రతి ఒక్క గోపిక కూడా ఏం కావాలో తీసుకోండి, ఏం కావాలో తీసుకోండి అన్నారు. సో వాళ్ళ పాదాల కింద నుండే ధూళిని వెంటనే చేతులతో ఇచ్చేశారు. సో నెక్స్ట్ శ్రీమతి రాధారాణి అయితే ఇంకా ఎక్కువ పరితపించిపోతూ తన పాదధూళిని తీసి కృష్ణుడి నుదుటికి రాసేశారంట. సో అదే మనం అనుకోవచ్చు నేను కూడా ఇచ్చేయగలను అని, కానీ నరకలోకంలోని శాశ్వతమైన ఒక మనకి అక్కడ వసతి కలిగి ఉంటుంది ఆ రకంగా చేసామని అంటే. కాకపోతే శ్రీమతి రాధారాణికి అక్కడ ఉండే మిగతా వారందరికీ కూడా గోపికలకి తెలుసు వారికి నరకం దొరుకుతుందని. అయినా సరే కూడా వారు ఒక్క క్షణం కోసం కూడా ఆలోచించలేదు నరకయాతన గురించి, ఇచ్చేశారు వెంటనే. ఎందుకు అనంటే వారికి ప్రేమే అంత. సో గీతలు కూడా చాలా ఉన్నాయి, భగవంతుడు చెప్పిన గీతలు చాలా ఉన్నాయి. తెలుసా ఎవరికైనా మిగతా వేవేం గీత అని? ఉద్ధవ గీత. ఉద్ధవ గీత ప్రభుజీ. దాన్ని ఇంకో పేరు ఉన్నది, భ్రవర గీత అని. భ్రమర గీత రాధారాణి చెప్తారు కదా, రాధారాణి చెప్పారు. సో యాక్చువల్గా ఇది గోపీ గీత ఒకటి, భ్రవర గీత. సో ఆ రకంగా చాలా గీతలు ఉన్నాయి. అర్జునుడికి చెప్పింది భగవద్గీత. కానీ అన్నిటికంటే ఉత్తమమైన గీత ఏది అని అంటే భ్రవర గీత. సో అది ఉద్ధవుడు ఎప్పుడైతే వస్తారో బృందావన్కి, సో ఉద్ధవుడిని పంపిస్తారనమాట, వెళ్ళి నువ్వు అక్కడ భగవంతుని గురించి అందరికీ నేర్పించు, నువ్వు అందరికంటే నా ప్రియమైన మిత్రుడివి, వెళ్ళి నువ్వు నేర్పించు అని. సో యాక్చువల్గా కృష్ణుడు మిగతా వారందరికీ చెప్తారన్నమాట, వాళ్ళ యాదవ వంశం వాళ్ళకి. సో ఈ రకంగా శాపం అనేది దొరికింది మనకి. కాబట్టి శాపం వచ్చినాక ఇంకా తప్పదు, మీరందరూ కూడా సో సోమేశ్వరం అక్కడికి వెళ్ళండి. యాక్చువల్గా చంద్రుడికి, సో ఇది కూడా ఒక స్టోరీ ఉన్నది. సో దక్షుడు తన కూతుర్లందరినీ కూడా చంద్రుడికి ఇచ్చి పెళ్లి చేయిస్తారు. సో అప్పుడు ఈ రకంగా ఏమవుతుందని అంటే అందులోని రోహిణీదేవి అంటేనే ఎక్కువ ప్రియం అతనికి. సో మిగతా వాళ్ళందరూ వెళ్ళి చెప్తారనమాట, ఈ రకంగా ఇతనికి చంద్రుడికి కేవలం రోహిణీదేవి అంటేనే ఇష్టము అని. సో ఆవిడనే ఎక్కువ బాగా చూసుకుంటారు, మిగతా వాళ్ళని కాదు అని. కాబట్టి దక్షుడు శాపం ఇస్తారనమాట, క్షీణించిపోతారు అతను, అతని అందం అంతా పోతుంది అని. సో ఎప్పుడైతే అతను బాధపడుతూ వెళ్తారో బ్రహ్మ దగ్గరికి, సో అప్పుడు బ్రహ్మ చెప్తారనమాట, శివుడిని ప్రార్థించిన ఆయన సో నీకు ప్రాబ్లం సాల్వ్ అయిపోతుంది అని. సో అతను వెళ్ళి శివుడిని ప్రార్థిస్తారు, అక్కడ ఒక శివలింగాన్ని తయారు చేస్తారు. సో శివలింగాన్ని తయారు చేసి ప్రార్థించేసరికి శివుడు అది చెప్తారు, నేనైతే పూర్తిగా అతనిచ్చిన శాపాన్ని నేను నాశనం చేయలేను, కాకపోతే ఆ శాపంతో పాటు ఒక వరం కూడా ఇస్తాను. శాపం ఏంటి అని అంటే 15 రోజులు క్షీణిస్తారు, మరి 15 రోజులు మళ్ళీ శుక్లపక్షం కృష్ణపక్షం ఆ రకంగా. సో అదే
సోమ అంటే చంద్రుడు. సో సోమేశ్వరం. సో అహ్మదాబాద్ దగ్గర ఉండేది మనకి గుజరాత్లో ఉండేది సోమేశ్వర్. సో కాబట్టి కృష్ణుడు చెప్తారనమాట యాదవ వంశం వాళ్ళకి, అక్కడికి వెళ్ళి ప్రార్థించండి అందరూ అని. సో అప్పుడు ఉద్ధవుడు చూస్తారనమాట, వంకర చూపుతో చూస్తారు కృష్ణుడిని. సో ఉద్ధవుడికి అర్థమైపోయింది కృష్ణుడు ఏదో నాటకం రచిస్తున్నారు అని. సో అప్పుడు కృష్ణుడికి అర్థమైపోతుంది ఇది ఉద్ధవుడికి అర్థమైందని. కాబట్టి ఉద్ధవుడిని నువ్వు కూర్చోనుండి ఇక్కడ. ఉద్ధవుడికి ముందే చెప్తారు, నువ్వు బృందావనికి వెళ్ళి అందరికీ కూడా భక్తి గురించి నేర్పించు అని. అండ్ అట్ ది సేమ్ టైం మిగతా యాదవ వంశం వాళ్ళకి చెప్తారనమాట, మీరందరూ అక్కడ సోమేశ్వరంకి వెళ్ళండి అని. సో ఎప్పుడైతే ఈ రకంగా ఉద్ధవుడు అందరు వెళ్ళిపోయినాక వచ్చి అడుగుతాడు, ఏం కృష్ణ మీరు చెప్తున్నది ఏంటి? ఇది మీ ద్వారా సృజింపబడిన క్షేత్రం. సో ఇక్కడ ఏ శాపం కూడా ఇక్కడ దరిదాపుల్లో కూడా రాదు. సో మీరు కావలసుకునే వారిని భూలోకానికి పంపిస్తున్నారు. సో సోమేశ్వరం అంటే అది భూలోకంలోనే ఉంది. సో భూలోకానికి పంపిస్తున్నారు, అక్కడ శాపం ఫలిస్తుంది. మరి వారిని కావలసుకునే పంపిస్తున్నారు మీరు అంటే అప్పుడు కృష్ణుడు చెప్తారు, అవును కరెక్ట్. ఎందుకు అని అంటే యాదవ వంశం నాశనం అయిపోవాలి, అది రాసున్నది. ఎందుకంటే వారందరికీ అహంకారం అనేది వచ్చేసింది కాబట్టి వారందరూ కూడా నాశనం అయిపోవాలి. కానీ నేను నిన్నెందుకు మినహాయిస్తున్నాను అని అంటే నీకు భక్తి తెలుసు అండ్ అహంకార భావం అనేది లేదు, కాబట్టి బృందావన్కి వెళ్ళి భక్తి అనేది నేర్పించు అని. సో ఉద్ధవులు వారు నిజంగానే అదే అనుకున్నారు, అతనికి భక్తి అనేది తెలుసు, ప్రచారం చేయాలి అని. సో ఘోస్తానంది. సో అక్కడికి వెళ్ళేసరికి అతను దాంకోని ఉంటారు, అది శ్రీమతి రాధారాణి కనిపెట్టేశారు. అండ్ అక్కడ చెప్పేది కూడా ఎలా చెప్పారు అని అంటే ఒక భ్రమర అంటే బంబుల్ బీ అని ఏమంటారు తెలుగులోని, తూనీగ. సో తూనీగలాగా వచ్చేసరికి, తూనీగ ఒకటి వచ్చేసరికి శ్రీమతి రాధారాణి అక్కడ చెప్పారనమాట, ఒకరు ఇక్కడ ఉన్నారు, వారి ప్రెజెన్స్ నాకు తెలుస్తోంది అని. సో అయితే నిరుక్కుపోయారు అనుకున్నారు. సో కాకపోతే శ్రీమతి రాధారాణి ఏం చెప్పారంటే ఒక తూనీగ ఇక్కడ ఉన్నది. సో ఆ తూనీగను కూడా కృష్ణుడితో కంపేర్ చేశారు. ఈ తూనీగ కూడా నల్లగానే ఉంటుంది, అలాగే కృష్ణుడు కూడా నల్లగా ఉంటారు. సో ఈ తూనీగకు కూడా పెద్ద పెద్ద కళ్ళు ఉంటాయి, అలాగే కృష్ణుడికి కూడా పెద్ద పెద్ద కళ్ళు ఉంటాయి. సో అతను కూడా డిస్టర్బ్ చేస్తూ ఉంటారు కృష్ణుడు, అలాగే ఈ తూనీగ కూడా డిస్టర్బ్ చేస్తూ ఉంటుంది. సో ఎగురుతుండే శబ్దం అంతా. సో ఈ రకంగా చెప్తూ ఉండి అప్పుడు శ్రీమతి రాధారాణి భక్తి గురించి చెప్పేసరికి అప్పుడు అది తెలుసుకుంటారు. సో శ్రీమతి రాధారాణి ద్వారా చెప్పబడిన భ్రమర గీత ఇది అద్భుతమైనది. ఇది సో ఫైనల్లీ ఎందుకు ఇవంతా వచ్చింది అని అంటే బృందావన్ గురించి చర్చ వచ్చింది కాబట్టి. సో ఎప్పుడైతే ధ్రువ మహారాజ్ ఈ రకంగా నారదముని ఎప్పుడైతే చెప్పారో, సో అతనికి ఇచ్చిన అడ్వైస్ అంతా కూడా ఏంటి, బేసికల్లీ చెప్పింది ఏంటి అని అంటే దేవాది దేవుడిని కొలవాలి. ఎలా కొలవాలి? విగ్రహ రూపంతోను. ఏ విగ్రహం దేంతో చేయాలి? చెక్కతోనైనా చేయొచ్చు, ధాతుతోనైనా చేయొచ్చు, లేకపోయిందా మట్టి మరియు నీరు అంటే భూమి మరియు నీరుతో పాటు కలుపుకొనైనా విగ్రహాన్ని తయారు చేసుకోవచ్చు. ఈ రకంగా ప్రార్థించాలి. అండ్ ప్రార్థించేటప్పుడు ఏ మంత్రం చెప్పాలి అంటే ఓం నమో భగవతే వాసుదేవాయ, ఆ మంత్రంతోని భగవంతుని స్తుతించాలి, జపము చేయాలి అండ్ మనసు పూర్తిగా చేయాలి. సో ఈ రకంగా చెప్పారు. సో చెప్పిన తర్వాత ఇంకేమేమి చెప్పారు నారదముని, ఇంకేం చెప్పారు, ఏమేమి అడగాలి, అసలు ఏమేమి భగవంతుడు ఏమేమి పూర్తి చేస్తారన్నారు? ధర్మము, అర్థము, కామము, మోక్షము, ఏదైనా సరే కూడా భగవంతుడు పూర్తి చేయగలరు. ఒకవేళ ప్రాపర్గా భక్తి అనేది ఉన్నదంటే ఏదైనా పూర్తి చేయగలరు. కానీ దేన్ని కోరుకోవాలని అన్నారు? తెలివైన వారు ఏది కోరుకుంటారు? భక్తిని, సేవను, తీర్థ సేవ. సో మోక్షాన్ని మాత్రమే కోరుకుంటారు. భక్తులు అనేవారు మోక్షాన్ని కోరుకుంటారు. ఈవెన్ భగవద్గీతలో కూడా చెప్తున్నారు, ఏహి సంసృప్షదా భోగా దుఃఖయోన ఐవతే ఆద్యాంతవంత కౌంతేయ నతేశ్వరవంతే బుధా. సో తెలివైన వారు ఏంటి అని అంటే కామ్య కోరికల మీద వాటి మీదంతా కూడా వెళ్ళరు. సో దానికి వెళ్ళే వాళ్ళు తెలివైన వారు కాదు. భక్తులు అనేవారు
మోక్షం యాక్చువల్గా మోక్షం కూడా కాదు, భగవంతుని యొక్క దాసులుగా ఉండాలని కోరుకుంటారు. సో ఆ రకంగా చెప్పి ఇంకా నారదుల వారు ప్రస్థానం అయ్యేదానికి వెళ్తున్నదానికి తయారవుతూ ఉండేటప్పుడు నారదుడికి ఇంకోటి ఏంటి అని అంటే శాపము. అతను దక్షుల వారే ఇచ్చారు. ఎక్కడ కూడా కొంతసేపు మాత్రమే ఉండగలరు. ఎంతసేపు అని అంటే ఆవు యొక్క పాలు పిండేది ఎంతసేపట్లో పాలు పిండగలరో అంతసేపే అతను అక్కడ ఉండగలరు, ఒక దగ్గర ఎక్కువసేపు ఉండలేరు. సో కాబట్టి ఇది ఒక రకంగా వరం కూడా. నారదుల వారు లేకపోయిందా ముల్లోకాల్లో అందరికీ భక్తి నేర్పించాలి అని అంటే అంత సులభమైనది కాదు. సో అంత గొప్పవారు నారదముని. సో ఇన్ఫాక్ట్ శ్రీల ప్రభుపాదుల వారికి చాలాసార్లు నారదముని సాక్షాత్కరించేవారు ఎప్పుడైతే అతను క్లాస్ చెప్పేవాళ్ళు. సో శ్రీల ప్రభుపాదుల వారు తన క్లోజ్ అసోసియేట్స్తో పాటు ఉండేటప్పుడు చెప్పేవారన్నమాట, ఇంకొక వ్యాసాసనం వేయి పక్కన అని. సో ఎవరి కోసం గురు మహారాజ్ అంటే అది కేవలం చాలా క్లోజ్ సర్కిల్, ఓన్లీ మిగతా ఇప్పుడు ఎవరైతే గురు మహారాజు లాగా ఉన్నారో వాళ్ళతో మాత్రమే చెప్పేవాళ్ళు. ఇన్ఫాక్ట్ జయపతాక మహారాజ్ కూడా దీన్ని ఎప్పుడు ఉజాగరం చేయలేదు, చెప్పలేదు బయటికి. ఎందుకు అని అంటే మిగతా వాళ్ళందరూ కూడా చీప్ ఇన్ఫోస్టర్స్ చాలా మంది ఉన్నారు, వాళ్ళు కూడా చెప్పడం స్టార్ట్ చేసేస్తారు అని. సో కాబట్టి శ్రీల ప్రభుపాదుల వారు ఎప్పుడైతే చెప్పేవారో వ్యాసాసనం ఇంకోటి తీసుకోరా అని చెప్పని. సో ఎందుకు అని అంటే నారదముని వచ్చారు, అతను కూర్చునే దానికి ఆసనం ఇవ్వు అని. సో అంత నిజంగా అంత గొప్ప భక్తులు అనమాట శ్రీల ప్రభుపాద. భక్తులు ఏంటి, అతను అంత గొప్ప గురు, సాక్షాత్ కృష్ణుడి ద్వారా అతను పంపించబడిన వారు. సో కాబట్టి ఆ రకంగా నారదుడు ఎప్పుడైతే చెప్పారో సో అంత గొప్ప నారదమునికి ఇతను నమస్కరించారు, శిరసాభం వందనాలు చేశారు అండ్ అతనికి ప్రదక్షిణం చేశారు. సో నారదమునికి. అండ్ దాని తర్వాత ఎక్కడికి వెళ్ళారు, ఎక్కడికైతే అతను వెళ్లాల్సింది ఉన్నదో, ఎక్కడైతే ప్రతి ఒక్కరు వెళ్ళాలో ఫైనల్ డెస్టినేషన్ బృందావన్లోని మధువన్. సో బృందావన్ అనేది ఎన్ని అడవులు ఉన్నాయి తెలుసా ఎవరికైనా? 12 ఏదేది? ద్వాదశ. Yes. ఏవేవి అవి? తాళవనము, కాలవనము, బృందావనము, మధువన్, తలవన్, కుముదవన్, బహుళవన్, కామ్యవన్, ఖాండీరవన్, బృందావన్. సో ఇంకే ఉన్నాయి, భాండీరవన్ ఒకటి, ఇంకా కొన్ని ఉన్నాయి. సో టోటల్ 12 ఉన్నాయి. సో భద్రవన్. సో టోటల్ 12 అడవులు ఉన్నాయి బృందావన్లోని. సో ఈ 12 అడవులు కలిపితే బ్రజక్షేత్రం అంటారు, 84 కోస్. సో 84 కోస్. సో వీటన్నిటికీ కూడా రాధే వృందావనేశ్వరి. సో రాధారాణి అధిపతి వీటన్నిటికీ కూడా. సో అందులోని మధువన్కి వెళ్ళున్నారు. అక్కడ కూడా శ్రీమతి రాధారాణి యొక్క ఇది కృష్ణుడి యొక్క పాద చిహ్నాలు ఉన్నాయి అక్కడ మధువన్లోని, ఇప్పటికీ ఉన్నది. అక్కడంతా కూడా అసలు బ్రజ క్షేత్రమే మొత్తం అంతా కృష్ణుడు, మొత్తం అంతా శ్రీమతి రాధారాణి, భక్తులే భక్తులు. ఇప్పటికీ కూడా అక్కడ ఏంటి అని అంటే కేవలం భక్తులే ఉంటారు. మనకు అక్కడ కనిపించేదానికి ఎలా కనిపిస్తారు అని అంటే చాలా మంది వచ్చి దానం చేయండి, మీరు దానం చేయండి, బ్రాహ్మణులకి దానం చేయండి, బ్రాహ్మణులకి ప్రసాదం మీరు ఇప్పించండి, ఒక పూట భోజనాన్ని మీరు ఇప్పించండి అంటారు. సో చాలా మందికి అది అనిపిస్తూ ఉంటుంది, ఏంటి అని అంటే వీరు బ్రాహ్మణులా అంటే వీళ్ళ కోసం ఇచ్చేదానికోసమనా అని. చాలా మంది ఇవ్వరు. సో వాళ్ళకేమనిపిస్తుంది అంటే బ్రజవాసీలందరూ కేవలం డబ్బుల కోసమని, ఆశపడే దానికోసం అని వాళ్ళు ఇలా చెప్తూ ఉంటారు అని. కానీ ఎవరైతే నిజంగా వెళ్తారో బృందావన్కి వాళ్ళకి తెలుస్తుంది, అంటే భావంతో వెళ్ళిన వాళ్ళకి, కేవలం నా దగ్గర ధనం ఉన్నది, ఇది ఉన్నది, అది ఉన్నది అనుకొని వెళ్ళిన వాళ్ళకి ఇలాగే అనిపిస్తుంది. కానీ ఎవరైతే భావంతో వెళ్తారో వాళ్ళకి తెలుస్తుంది, బృందావన్లోని ఎవరింటికి వెళ్ళి మధుకరి చేసినా సరే కూడా వాళ్ళు ప్రసాదం ఇచ్చేస్తారు. ఎవరింటికి వెళ్ళినా సరే కూడా తలుపు కొట్టి, యాక్చువల్గా బృందావన్లో చేయాల్సింది మధుకరి. సో మనం అక్కడ వండుకొని మనం తినినా సరే కూడా దాన్ని భోగాన్ని భగవంతుడికి మనం ఎప్పుడైతే నైవేద్యం పెడతామో భగవంతుడు స్వీకరించవచ్చు, స్వీకరించకుండా పోవచ్చు. అంత గొప్ప భక్తులం అయితే కాదు మనం ఎవరు, అట్లీస్ట్ నేనైతే కాదు.
హోటల్లోనైతే దాన్ని దేవుడికి నైవేద్యం పెట్టే అవకాశం ఉండదు. ఎందుకనంటే ప్రతి ఒక్కరికి వేడివేడిగా కావాలి. సో ఆ పెనం నుంచి కుక్కర్ నుంచి తీయంగానే ఫస్ట్ వీళ్ళ ప్లేట్లోనే వేయాలి అనుకుంటారు. నైవేద్యం పెట్టారు అని అంటే భగవంతుడికి అది చల్లగా అయిపోతుంది. కాబట్టి వారికి అది ఆ రకంగా నచ్చదు. సో మరి అలాంటప్పుడు ఏం చేయాలి అని అంటే అట్లీస్ట్ బృందావనికి వెళ్ళినప్పుడు మధుకరి చేయాలి. వినిపించడం లేదు వాయిస్. కాల్ వచ్చింటుంది. ఒక్క నిమిషం. మధుకరి అంటే ఏంటి ప్రభు? హరే కృష్ణ ప్రభుజీ. భిక్ష ప్రభుజీ, Yeah, భిక్ష. హరే కృష్ణ హరే కృష్ణ. భిక్ష, సారీ, మధుకరి అంటే భిక్ష. ఇంటర్నెట్. ఓకే ప్రభు. అదే మధుకరి అని చెప్పిన దగ్గర బ్రేక్ అయింది ప్రభుజీ. సో మధుకరి చేయాలి. ఎందుకు మధుకరి చేయాలి అని అంటే మన చేతిది భగవంతుడు యాక్సెప్ట్ చేయొచ్చు, చేయకుండా కూడా పోవచ్చు. బట్ అక్కడ బ్రజవాసీలు ఏదైతే భగవంతుడికి నైవేద్యం పెడతారో భగవంతుడు అది తప్పనిసరి పరిస్థితుల్లో స్వీకరించాలి. ఎందుకు అని అంటే వారందరూ శ్రీమతి రాధారాణి ద్వారా సెలెక్ట్ చేయబడిన వారు. సో కాబట్టి వారి యొక్క చేతితోని ఏదైతే వారు నైవేద్యం పెడతారో భగవంతుడు ఖచ్చితంగా స్వీకరిస్తారు. సో స్వీకరించింది ప్రసాదం అవుతుంది. ఆ ప్రసాదాన్ని మనం ఎప్పుడైతే స్వీకరిస్తామో సంతృప్తి పడతాము. చన్నాద్ భవంతి భూతాని పర్జన్యాదండ సంభవ, యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. సో ఈ రకంగా మనకి భోజనం అనేది కంపల్సరీగా కావాలి. కానీ దాన్ని మనం భగవంతుడికి నైవేద్యం పెట్టినట్లయితే ఇన్ఫ్యాక్ట్ అది మనం తీసుకున్నామంటే, సో దీంట్లో కూడా భగవద్గీతలో కూడా చెప్పున్నారు. ఏదది శ్లోకము? భగవంతుడికి నైవేద్యం పెట్టాలి. బ్రహ్మార్పణం బ్రహ్మవిహ యజ్ఞశిష్టాసనంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వగం ఆత్మకారణ. సో కాబట్టి భగవంతుడికి ఏదైతే నైవేద్యం పెట్టుకొని మనం స్వీకరిస్తామో అది ప్రసాదం అవుతుంది. అది కేవలం ఉదరానికి మాత్రమే కాదు, సంపూర్ణంగా మనిషికి అది ఆహ్లాదాన్ని ఇస్తుంది. సో కాబట్టి అక్కడ బృందావనంలోని మాత్రం మధుకరి చేసుకొని స్వీకరించేదే అన్నిటికంటే ఉత్తమమైనది. అండ్ బృందావనం వెళ్ళినప్పుడు కొంతమందిని మనం ఖచ్చితంగా నమస్కరించుకొని వెళ్ళాలి. బృందావనంకి వెళ్ళేదానికి ఒక రూల్ ఉంది. ఎవరికైనా తెలుసా ఆ రూలు? నేను చాలాసార్లు చెప్పాను. నేను చెప్పింది కాదు, అది గొప్ప గొప్ప సాధువులు, గొప్ప గొప్ప సాధువులు కూడా కాదు, గురు మహారాజులు వాళ్ళు చెప్పినట్టువి. ఎవరికైనా తెలుసా బృందావనంకి వెళ్ళేటప్పుడు రూల్? ముఖ్యంగా చెప్పులు నేలకి నమస్కారం చేయాలి. తర్వాత చెప్పులు వేసుకొని తిరగకూడదు. పాదరక్షలు ధరించకుండా వెళ్ళాలి. ఎస్, వెరీ గుడ్. పాదరక్షకులు వేసుకోకూడదు. అండ్ ఫస్ట్ రజ్. అక్కడికి వెళ్ళంగానే నమస్కారం చేయాలి. ఎస్, బృందావన్ రజ్ అంటే బృందావన్ మట్టి. నెక్స్ట్ మట్టిని తల మీద ధరించాలి. బొట్టు పెట్టుకోవాలి ప్రభు, తిలకం. తిలకం సరే, అది భక్తులు ప్రతి ఒక్కరు పెట్టుకుంటారు. గుడ్. కానీ సెకండ్ రజ్ అయిపోయినాక నెక్స్ట్ ఏంటి? ఆ చెట్లు వాటికి ఎస్, నమస్కారం. కుంజ్. సో అందుకోసం కుంజ్ బిహారీ అని అంటారు. సో అక్కడ మొక్కల్ని, లతా పత వాటన్నిటినీ కూడా నమస్కారం పెట్టుకోవాలి మొక్కల్ని. ఎందుకనంటే అవి మామూలు మొక్కలు కావు. వాళ్ళందరూ కూడా గొప్ప గొప్ప ఋషులు, మునులు. వాళ్ళు బృందావనంలోనే జన్మ తీసుకోవాలనుకున్నారు, ఇంకెక్కడికి వెళ్ళకూడదు అనుకున్నారు. కాబట్టి ఒకవేళ వెళ్లాల్సింది వస్తే ప్రాణాలు పోనీ పర్లేదు అని. సో అందుకోసం మొక్కలు, చెట్లు. నెక్స్ట్ థర్డ్ నదీ నదాలకి ఏది? నదులు, అక్కడ ఉన్న నదులు. ఏ నదులు? యమునా నది. యమునా నది అందరికీ కూడా భక్తిని ప్రసాదించే నది. సో కాబట్టి యమునా నదికి నమస్కరించుకోవాలి. పర్ఫెక్ట్. ఫోర్త్
గోవర్ధనగిరికి మామూలుగానే నమస్కారం పెట్టుకోలేదు, సాక్షాత్ కృష్ణుడే. కానీ బృందావన్కి వెళ్ళేటప్పుడు ఫస్ట్ పెట్టుకోవాల్సిన నమస్కారం 3 అయ్యాయి ఇప్పటిదాకా. వ్రజవాసీలు బ్రజవాసీలకి పాదాలకు నమస్కారం పెట్టాలి, అది కూడా 2 చేతులతో. నెక్స్ట్ 5th రాధాకుండం ప్రభుజీ. రాధాకుండ, అది ఓకే, కానీ అది కూడా కృష్ణుడుకి ఈక్వలెంట్. బట్ అసలు ఫస్ట్ ఆఫ్ ఆల్ బృందావన్కి వెళ్ళాలి అని అంటే, బృందావన్ యొక్క మహిమ మనకు తెలియాలని అంటే రాధాకుండ కాదు, ఇంకొకళ్ళు ఉన్నారు, సాధు సంఘం గోపేశ్వర మహాదేవ్. గోపేష్ ఎందుకు అని అంటే అక్కడ దీనికి అతను అధిపతి, అంటే దాని క్షేత్రపాలకుడు శివుడు. సో గోపేశ్వర మహాదేవ్ బృందావన్కి, కాబట్టి గోపేశ్వర మహాదేవ్కి నమస్కారం పెట్టుకోవాలి. సో ఈ 5గురు యాజ్ పర్ బృందావన్లో ఉండే గొప్ప గొప్ప ఆచార్యులు వారు చెప్పేది 5గురిని. కానీ అపార్ట్ ఫ్రమ్ ఈ 5గురు ఇంకా కొంతమంది ఉన్నారు. సో ఎవరు? మన కోసం అని ఇస్కాన్ నుంచి వచ్చాం కాబట్టి ఆబ్వియస్లీ శ్రీల ప్రభుపాదుల వారికి మనం నమస్కారం పెట్టుకోవాలి. అండ్ వీటన్నిటికంటే ముందు ఎప్పుడైతే ఇంటి నుంచి మీరు బయలుదేరతారో, బృందావనంకి వెళ్తున్నారు అని అంటే ఫస్ట్ మీ గురువు గారు, అంటే నా గురువు గారు హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్. సో హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ వారి యొక్క పాదాలు నా తల మీద పెట్టుకున్నట్టుగా భావించుకొని గురు మహారాజ్ని ఫస్ట్ పర్మిషన్ అడగాలి. గురుదేవ్, నేను ఈ రకంగా బృందావన్ వెళ్దాం అనుకుంటున్నాను, మీ ఒపీనియన్ ఏంటి అని. అండ్ గురు మహారాజ్ సర్వసాధారణంగా వద్దు అని అయితే చెప్పరు. సో గురు మహారాజ్ యొక్క పర్మిషన్ అడగాలి. ఎందుకు అని అంటే ఏ ఇంట్లో అయితే మనం ఉంటున్నామో ఆ ఇంటి యొక్క పెద్దని మనం పర్మిషన్ అడగాలి. మా ఇంట్లోని పెద్ద ఎవరు? జయపతాక్ మహారాజ్. సో జయపతాక్ మహారాజే మా ఇంట్లోని పెద్ద, దాని తర్వాతే మా ఫాదర్. సో కాబట్టి మా ఫాదర్ కూడా యాక్చువల్గా పర్మిషన్ అడగాలంటే జయపతాక్ మహారాజ్నే అడగాలి. సో కాబట్టి జయపతాక్ మహారాజ్ని పర్మిషన్ అడగాలి. సో ఇక్కడికి మేము వెళ్ళాలనుకుంటున్నాం, గురుదేవ్ మీ పర్మిషన్ ఉంటే మేము బయలుదేరుతామని. అంటే సర్వసాధారణంగా గురు మహారాజ్ ఇలాంటి వాటిలో వద్దని చెప్పరు. సో నెక్స్ట్ జయపతాక్ మహారాజ్ అయినాక వీళ్ళ 5గురిది యొక్క పర్మిషన్ తీసుకోవాలి, వాళ్ళ పాదాలు నమస్కరించుకోవాలి. నెక్స్ట్ శ్రీల ప్రభుపాదుల వారు, ఇస్కాన్ ఉంది అక్కడ, సో అక్కడ ప్రభుపాద సమాధి ఉన్నది. సో ప్రభుపాదుల వారి దగ్గర నమస్కరించుకోవాలి. నెక్స్ట్ అయిపోయినాక శ్రీల ప్రభుపాదుల వారు ఎవరి పాద పద్మములు అయితే పట్టుకొని భక్తి కోరుకున్నారో, భక్తి కోసమని కళ్ళల్లోని అశ్రుధారలు పెట్టుకున్నారో వారే శ్రీల రూప గోస్వామి. సో శ్రీల రూప గోస్వామి సమాధి ఉండేది రాధా దామోదర్ అనేసని గుడి ఉన్నది. సో ఆ రాధా దామోదర్ గుడి లోపల రూప గోస్వామి సమాధి ఉన్నది. అక్కడే గోవర్ధన శిలా కూడా ఉన్నది. సో ఉన్నారు. సో ఆ గోవర్ధన శిలాకి మనం 4 సార్లు ప్రదక్షిణ చేసినట్లయితే గుడికి ఒక గోవర్ధనగిరికి ఒక ప్రదక్షిణ చేసినట్టుగా. సో అక్కడే రూప గోస్వామి సమాధి కూడా ఉన్నది. అండ్ అలాగే సనాతన గోస్వామి సమాధి ఉండేది రాధా మదన మోహన్. సో అక్కడ ఉన్నారు స్వామి. సో వారి యొక్క ఆశీర్వాదం కూడా తీసుకోవాలి. సో వీరి ఆశీర్వాదం తీసుకున్నాక బృందావన్ని, ఎంటైర్ బృందావన్ని ఎంజాయ్ చేస్తూ వెళ్ళాలి. ఎవరెవరి దర్శనం దొరకగలుస్తుందో అంతమంది దర్శనం చేసుకోవాలి. ఎంత సేవ చేయగలరో మీరు అంత సేవ చేసుకోండి. అండ్ మధుకరి ద్వారానే ప్రసాదం. ఒకవేళ డివోటీ సాంగత్యంలో వెళ్ళలేదు అని అంటే మాత్రం మధుకరి చేయడం అనేది అన్నిటికంటే ఉత్తమం. అండ్ అక్కడ మొహమాటం పడేది ఏమీ లేదు, ఎందుకంటే ఎంతో మంది చేస్తూ ఉంటారు. అండ్ అక్కడ ఉండేది సాక్షాత్తు వాళ్ళందరూ కూడా పార్షదులు. వాళ్ళు అక్కడ ఉండేవాళ్ళు నార్మల్ పీపుల్ కారు, వాళ్ళందరూ కూడా పార్షదులు భగవంతుడికి. అండ్ వాళ్ళు దానం ఏదైనా అడుగుతున్నారు అని అంటే ఇవ్వాలది. ఎందుకు అని అంటే వారిని అబ్జర్వ్ చేయండి క్లోజ్గా. ఎవరైనా సాధువులు, భక్తులు ఎవరైనా వచ్చారు అని అంటే మనలాంటి వాళ్ళు వచ్చినప్పుడు డబ్బులు అడుగుతారు. కానీ మిగతా వాళ్ళు, భక్తులు ఎవరైతే వస్తారో వారికి వాళ్ళు సేవ చేస్తూనే ఉంటారు నిరంతరంగా. వాళ్ళకి క్షమత అంత ఉన్నా లేకపోయినా కూడా. అంటే యాక్చువల్గా చెప్పాలి అని అంటే మీలాంటి వాళ్ళు ఎవరైనా దానం ఇచ్చారు అని అంటే ఆ దానాన్ని వాళ్ళ దగ్గర పెట్టుకోరు. మనం ప్రతి ఒక్క సాధువుకి మనం ఫీడ్ చేయలేము. అక్కడ గొప్ప గొప్ప భక్తులు ఎంతో మంది ఉన్నారు. సో వారందరికీ కూడా మనం ఫీడ్ చేయలేము. సో వాళ్ళకే తెలుసు నిజమైన భక్తులు ఎవరు అని. సో వాళ్ళు వచ్చినప్పుడు వాళ్ళకందరికీ కూడా ఫీడ్ చేస్తూ ఉంటారు. అదే మనలాంటి వాళ్ళు, అభక్తులు నాలాంటి వాళ్ళు వెళ్ళారు అని అంటే మీరు దానం చేయండి అని అంటారు, అంతేగాని వాళ్ళు దానం ఇవ్వరు. దానం మనం అడిగితేనే ఇస్తారు. కానీ ఎప్పుడైతే నిజమైన భక్తులు
వాళ్ళందరూ వెళ్తారో వారికి వాళ్ళే దానం ఇస్తారు. స్వామి రండి, మా దగ్గరికి రండి, దయచేసి ప్రసాదాన్ని స్వీకరించండి అని. సో ఈ రకంగా మీరిచ్చే కొద్దిపాటి ధనం ఆ రకంగా ఉపయోగపడుతుంది. సో ఇక్కడితో మనం విరామం తీసుకుందాము. సో జయ జయ శ్రీ రాధే. వంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితనాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ